나에게 보내는 편지. 슬픈 일이 일어났다. 하지만 그에게서 슬픔을 찾을 수 없다. 기쁜 일이 일어났다. 하지만 그에게서 기쁨을 찾을 수 없다. 마음이 파도에 휩쓸리는데 몸은 너무 잔잔하다. 몰아치는 파도가 가슴을 내려칠 텐데 어찌 이토록 태어날 수 있다는 말인가. 멍들고 부서질 게 분명하다. 지금이야 잠시 감출 수는 있겠지만 마음 한구석이 골아터지고 짓무를 게 분명하다. 아무렇지 않은 척 하겠지만 심장에서 울려 퍼지는 비명에 뒤가 먹먹해질 게 뻔하다. 풀어냈으면 좋겠다. 슬프다면 눈물을 보이고 기쁘다면 웃음을 보이길 바란다. 가면 뒤에 숨지 않기를. 수많은 시선에 스스로를 올가매지 않기를. 자신의 감정을 차가운 감옥에 가두지 않기를 바란다. 창살 사이로 보낸 이 편지가 다시 돌아올 때쯤이면 아무도 돌려받을 사람이 없길 바란다. 제발 그렇게 될 수 있기를.